9월의 향기 기다림의 시간을 베개삼아 하얀 밤을 지새운 날 그 모 강변길을 자전거로 라이딩한다 고운 비 부드러운 미소로 찾아온 9월 길섭에는 코스모스 살랑거리고 하늘엔 고추잠자리 날갯짓이 가슴을 열게 한다 지워도 찾아오는 안갯빛 같은 그리움이 애원하듯 매달리는 가을 풍경이 뜨거운 가슴으로 밀려와 눈시울에 이슬이 맺힌다 9월의 그대의 향기는 마르지 않는 나의 기도로 가슴의 기다림의 모닥불이 되어 일어난다 구멍아 눈부지 않는 나의 기도로 바라메패드 은행 읍 눈부지 않는 나의 기도로 불교 눈이 감사합니다.